가득한 트렌드 핫 이슈 본격적으로 시작하겠습니다. 현대를 살아가는 분들이 비염, 아토피, 천식 등으로 많은 질환을 가지고 있다고 합니다. 가볍다고 가만히 놔두면 심각한 질환으로 이어져 우리의 삶을 파괴할 수 있다는 사실 여러분 알고 계신가요? 그래서 질병이 있다면 해결을 하고 또 생기기 전에 예방을 해야 하는데 이러한 고민을 간단히 해결할 수 있는 방법이 있다고 합니다. 그 방법 트렌드 핫 이슈에서 취재해봤습니다. 코골이, 비염, 잇몸 질환, 폐질환 등 각종 질환이 입 호흡으로부터 온다는 사실 알고 있나요? 입으로 호흡을 하면 유해물질이 폐로 들어가고 우리 몸을 병들게 하는 원인을 제공하기 때문이라는데 생활 속에서 간단히 각종 질환을 야기하는 입 호흡을 코호흡으로 바꿔줄 수 있는 방법이 있다. 생활 속에서 간단히 실천할 수 있는 그 비법을 지금 화면에서 만나보자. 건강유지 비결, 코호흡 도움 주는 마스크. 그간 코골이 때문에 고생해왔다던 한 사례자를 만나봤다. 처음엔 단순한 잠버릇과 아이들에게 피해를 주는 정도라고 생각했지만 날이 갈수록 자신의 건강에 문제가 있음을 알게 됐다고. 일단 입으로 숨을 쉬다 보니까 아침에 일어나면 입안이 텁텁하고 목이 굉장히 아프고요. 피부도 푸석해지는 것 같고 다음날 일어나도 피곤해요. 그리고 이를 닦으면 피도 보이고요. 코골이의 원인, 사실은 입호흡 때문이다. 수면 중 자연스레 입이 벌어져 입호흡을 하다 보면 기도 부위의 조직이 축 처져 기도가 좁아져서 공기의 흐름에 와류가 발생하고 기도가 더욱 막힌다. 그렇게 되면 체내에 산소가 부족하게 되고 코골이, 수면 무호흡증, 비염, 폐질환, 면역력 저하로 이어지게 되는 것. 수술은 부담스러워서 생활 속에서 사용할 수 있는 방법이 없을까 하다가 마스크 하나를 발견했어요. 그가 선택한 방법은 다름 아닌 마스크. 수술용으로 사용되는 실리콘 하이드로겔 소재로 만든 것으로 전혀 부작용이 없고 편하게 착용이 가능하다. 일단 아침에 일어날 때 입안이 촉촉하고 몸이 굉장히 가볍고 아이들이 제 코골이 증상이 없어졌다고 하더라고요. 또 제품 구매 시 피부도 함께 좋아진다고 했는데 기분 탓인지 몰라도 진짜 피부가 개선이 된 것 같아요. 코골이, 비염, 질병뿐만 아니라 피부 개선까지 놀라운 효과를 가진 마스크. 누가 개발한 것일까? 개발자를 트렌드 핫 이슈에서 직접 만나봤다. 치명적인 질병에 대항하는 젊은 몸을 교정하기 위해 개발되었습니다. 그리고 얼굴을 아름답고 예쁘게 교정하기 위해 개발되었습니다. 당연히 아름다워지고 젊어질 수 있거든요. 실제로 코호흡이 입호흡에 비해 공기의 양이 20% 이상 큰 것으로 밝혀지면서 젊음과 건강을 위해서는 코호흡이 좋다. 최충식 대표의 마스크는 바로 이 코호흡을 도와주는 제품이다. 마스크는 입호흡을 방지하고 적절한 온도와 습도를 제공하여 코호흡을 유도하기에 폐 기능이 좋아져 체내에 충분한 산소를 공급해줍니다. 결과적으로 우리 몸을 구성하는 세포들은 충분한 에너지를 생산하고 이 에너지는 신진대사를 촉진시켜주죠. 또 그럼으로써 폐 기능을 강화시켜 면역력을 향상시켜주고 그 결과 비염, 감기, 천식, 아토피 등 각종 호흡기 질환, 암, 뇌질환, 심장질환에 효과가 있는 것이죠. 코골이, 수면무호흡증, 이갈이 등의 숙면을 방해하는 것들에도 효과가 있고 잠을 푹 자니까 성장 호르몬이 촉진되어 학습 능력, 집중력이 향상됩니다. 뿐만 아닙니다. 입냄새, 충치에 효과가 있고 마스크를 착용하기에 요즘 대세인 V라인, 꿀피부로 가꿀 수 있습니다. 간편하게 착용만으로도 면역력을 향상시키는 마스크의 장점은 그야말로 무궁무진하다. 특히 누구나 편안하고 안정되게 장소에 구애받지 않고 착용할 수 있을 뿐만 아니라 물에 헹구기만 해도 세탁이 가능해 편의성까지 더했다. 마스크는 단지 착용하는 것만으로도 몸은 아름다워지고 건강해집니다. 마스크를 꾸준히 착용하면 몸은 반드시 젊어집니다. 이렇게 놀라운 기능을 선물하는 마스크를 전 세계 모든 사람들이 착용하고 피부관리, 건강관리, 운동을 하고 또한 잠을 잘 수 있도록 하는 것이 제 계획입니다. 숨 쉬는 것만으로도 건강을 지킬 수 있는 방법.